기다릴게. 돌아보면 눈에 띌 곳에서 있는 것처럼 없는 것처럼, 그러나 분명하게 이곳에 있을게. 나라도 필요해지는 때가 오면 그때라도 좋으니 내가 너에게 갈게. 물끄러미 입술을 본다. 걸어 잠그듯 입을 맞춘다. 안에서 안으로 걸어간다. 속으로 속을 쓰다듬는다. 삼키지도 뱉지도 않고 그렇게 우리가 된다. 어떤 대화는 입술을 바라보게 한다. 입과 입이 닿는다. 문과 문이 닿는다. 문은 안에서 밖으로, 밖에서 안으로 드나들기 위하여 여닫는 것. 사람은 얼굴에 난 문 하나로 뱉거나 삼키면서 살아간다. 입을 통하여 나가는 것은 뱉고 들어오는 것은 삼킨다. 폐에 새 숨을 넣어 채우고 물과 음식을 삼켜 걸을 힘을 만든다. 더는 필요하지 않은 것을 뱉는다. 금세 헝것이 된 탁한 숨과 삼키고 소화할 수 없는 필요의 나머지들. 입으로 들어오는 것에 비해 나가는 것에는 한 가지가 더 있다. 입으로 삼키지 않지만 입으로 뱉는 것. 말은 만들어내 뱉는다. 들이쉰 숨을 재료로 사람이 직접 만들어내야 한다. 가슴을 조여 숨을 뱉는다. 동시에 목으로 공기의 질감을 만들고 입으로 모양을 만든다. 대기가 언어로 조각된다. 하지만 직접 만들어낸 말 또한 뱉고 나면 더는 발화자의 것이 아니다. 내보내며 뱉지도 않고 들이쉬며 삼키지도 않는 게 하나 있다. 새로이 만들어내는 것이 아닌 날 때부터 있었던 것. 혀는 그렇다. 뿌리가 박혀 있는 것. 척추가 뼈대라면 혀는 사람의 심지다. 마찬가지로 없어서는 안 된다. 뽑아내면 죽고 만다. 쉽게 베이고 데이는 여린 살. 인체의 근육 중 유일하게 한쪽에서만 고정된 근육. 겉으로 드러낼 수 있는 속살. 입속에서 맛을 느끼고 공기를 조각하던 혀는 닿고 싶은 것 앞에서 밖으로 나오기도 한다. 어떤 동물들처럼
맛을 보기도 온도를 느끼기도 몸을 핥기도 한다. 입과 입을 맞대는 건 문과 문을 맞대는 것이다. 안에서 밖으로, 밖에서 안으로 드나들기 위해 열리고 닫히던 것이 안에서 안으로 통한다. 밖의 세상 없이도 두 안과 안만으로 하나의 세상이 된다. 문 앞에 선 당신으로 괜찮다. 입을 맞추고 혀를 나눈다는 건 어렵사리 맞닿은 문 앞에서 고작 문턱을 드나드는 일. 나가되 뱉지 않고 들이키되 삼키지 않는 일. 주는 것도 받는 것도 없이 서로를 나누며 당신은 당신으로, 그리고 나는 나로 그저 끊임없이 더듬고 확인하는 일. 오래도록 다듬고 내놓았던 조각된 숨은 말은 다른 이의 말과 얽히기도 한다. 말과 말이 요철이 맞물려 얽히면 대화가 된다. 입과 입을 맞닿게 하는 것 또한 대화의 쓰임새 중 하나일까? 어떤 대화는 입술을 바라보게 한다. 중심에서 서서히 두 사람을 끌어당긴다. 입과 입이 가까워진다. 땅 위에 사랑이 즐비하다. 모두가 사랑을 하고 누구나 사랑을 말한다. 그런데 정작 한 사람이 죽기까지 사랑이라는 것을 경험할 기회는 정말이지 몇 번이나 될까? 인간으로 태어나 우리는 반세기를 넘게 살아야겠지만 그 짧은 와중에 사랑이 5번은 찾아올까? 연인과의 사랑이라는 것에 제한을 두지 않더라도 10번을 넘기는 어렵지 않을까? 그리고 그 사랑이 양쪽에서 맞닿은 경우는 몇이나 될까? 인간은 뼈나 근육 없이는 서지 못한다. 둘 중 하나라도 없다면 이미 산 것이라 하기 힘들다. 없어서는 안 될 것. 하지만 구태여 둘 중 무엇이 먼저냐 물으면 나는 뼈라고 하겠다. 뼈는 그 자체로서 존재하지만 근육은 엉겨붙을 곳이 있어야 한다. 뼈에 붙은 제 역할을 하며 사람을 움직인다. 뼈는 움직이기 전에 꼿꼿이 세우는 것이다. 둘은 이를테면 쇠기둥과 천막, 대기와 새의 날개와도 같다. 마음에도 뼈가 있다. 사람이 살아가는 데 있어 첫 번째로 삼는 가치. 사람은 저마다
고유한 가치관을 지니고 있고 그 속에는 무수한 가치가 있다. 사람, 관계, 돈, 행복, 그 밖에 많은 것들. 언어로 형용 가능한 모든 단어가 누군가에게는 하나의 가치가 될 수 있다. 시와 나무, 별과 바다까지도. 하나의 인간이 가지는 가치는 마치 제각각인 것처럼 보이기도 하지만 모두가 밀접하게 이어져 있다. 몸을 이루는 근육처럼 마음의 뼈를 중심으로 엉겨 붙어 있다는 말이다. 하지만 그 마음의 뼈는 처음부터 단단하지 않다. 산모의 자궁에서 태아가 만들어지듯 느리고 정교하게 만들어진다. 경험으로 인한 인식과 사고가 차츰 마음의 뼈를 만들고 서서히 굳게 한다. 그곳에 무수한 가치의 근육이 붙어 뼈를 세우면 그때 하나의 철학이 된다. 스스로 원하여 세상 밖으로 나오는 태아는 없다. 마찬가지로 마음의 뼈는 개인이 멋대로 정할 수 있는 것이 아닐지도 모른다. 그저 어느새 무언가를 중심으로 삼아 살아가고 있는 자신을 바라보게 되는 것이다. 그제야 탄생의 여우는 끝나고 더 나은 죽음을 생각하게 된다. 나 역시 태어나 겪은 길지 않은 생이 나를 사랑으로 이끌었다. 내가 가진 나머지의 가치들은 사랑에 엮여 있다 라는 말이다. 좋거나 싫음을 따지는 일은 의미가 없다. 그저 그곳으로 걸어갈 뿐. 이 글을 쓰는 이유는 만들어진 마음의 뼈를 단단하게 만들기 위함이다. 자주 잊으며 살아왔다. 사는 게 너무나도 버겁다고 느껴질 때, 삶이 무거워 들 수 없을 것 같을 때, 놓을 수 있는 것을 양손에 쥐어보다가 잡은 손을 놓은 적이 있다. 떠나보내고 나서야 설 수가 없어 바닥을 기었다. 기억해야 한다. 나를 움직이게 하는 것 이전에 세워주는 것. 눈앞의 생을 살아내는 것에 급급하기 전에 나를 살게 하는 것. 결국 잘 살아내고 싶은 이유가 무엇이었는지를. 내 생에 남은 사랑을 샌다. 마른 살갗에 로션을 덧바른 날에는 꿈을 꾸곤 했다. 당신은 꿈에서도 닿았다가 멀어졌다가 했고
일순간의 접촉마다 희미하던 감각들이 폭죽처럼 터졌다. 그때마다 바닥에 떨어진 감각을 개걸스럽게 주워 담았다. 닿을 아치면 다른 박치는 좁은 보폭을 따라잡지 못해 밤새도록 무릎으로 기었다. 깨고 싶어도 깨지 않는 꿈이었다. 잠기어 죽고 싶어도 눈뜰 간밤의 일이었다. 고른 뒤 살결이 좋아. 아침엔 코끝에서 당신 냄새가 났다. 뼈가 무르고 어린 짐승처럼 목 언저리에서 눈 감고 잠들던 때엔 갓 지은 밥 냄새가 난다고 말했다. 밥솥에 더운 바람이 얼굴을 덮칠 때의 냄새. 수분과 냄새 분자를 잔뜩 머금은 밀집된 공기. 나른한 얼굴로 입꼬리를 말아 올리고 입을 오물거리게 하던 냄새. 깨고 나서는 두리번거리며 냄새를 찾았다. 급히 공기를 삼킨다. 비강에서 텅 빈 냄새에 찬 공기가 맴돈다. 냄새에는 온도가 포함되는 거구나. 안경이라도 찾으려는 사람처럼 주변을 더듬다 이불을 사람 모양으로 끌어모아 숨을 깊게 들이킨다. 꿈에서 너를 만났어. 집에서 함께 국물이 자작한 요리도 해먹었어. 언젠가 가자던 더운 나라에도 갔어. 밤새 술을 마셨어. 앉기도 하고 웃기도 하고 사랑도 하고 그랬어. 그런 꿈들도 있었어. 그런데 오늘은 꿈에서 너를 맡았어. 눈을 뜨고도 냄새가 남아 몇 번이고 주변을 둘러보았어. 머릿속 어딘가에 고여있던 정보 조각일 뿐이라는 걸 알면서도 날릴 없는 냄새를 자꾸자꾸 다시 맡았어. 이불을 목 끝까지 끌어올리고 손으로 팔을 더듬는다. 나를 쓸어주던 손길이 없어지고 난 뒤부터 거칠어진 살가죽이 괜히 미워져 매일 로션을 발랐다. 당신의 것에 비할 바가 안 되지만 살결이 많이 부드러워졌다. 추억은 향기로 저장된다. 향기는 향수와 깊게 연관되어 기억을 불러오는 매개체가 된다고. 그럼 냄새는 문에 손잡이를 지밀까 한다. 문을 열면 간밤에 허겁지겁 주워 담았던 당신이 들이닥친다. 까르르 웃음소리와 토라진 얼굴, 울듯한 표정과 손가락 사이 감촉. 힘없이 늘어진 머리칼을 얼굴에 대어보며 치던 장난. 냉장고에 있던 재료를 몽땅 넣어 만들어 주었던 알리오 올리오 파스타. 걸음을 맞춰 골목을 누비며 나눴던 대화. 다음번에, 다음번에, 언젠가, 언젠가. 수많은 약속. 고른 살결에 부드러운 손등을 수시로 쓰다듬는다. 깨고 싶지 않은 긴 꿈을 꾼 날에는 불가항력이라는 말에 기대 당신을 생각한다. 앞에 남자가 잔뜩 표정을 일그러뜨리고 내게 손가락질을 한다. 일면식 없는 중년의 남자. 나는 저녁을 먹고 싶어 나온 참이고 집 주변의 강을 따라 느긋하게 걷고 있을 뿐이다. 왜 나에게 화까지 내는 거지? 옷에 뭐라도 묻었나? 그렇다고 화를 내진 않을 것 같은데. 걸음을 멈추고 몸을 살폈다. 이내 허벅지 뒤쪽에 타는 듯한 통증이 따끔. 뒤에서 요란한 쇳소리와 함께 짧게 앓는 소리가 난다. 돌아서니 작은 네발 자전거와 헬멧을 쓴 아이가 함께 쓰러져 있다. 보조바퀴가 빙글빙글
달려오던 자전거 바퀴에 부딪히며 쓸렸구나. 에이그, 도대체 뭐 하는 거야? 똑바로 보고 안 다니고. 앞에서 오던 남자가 아이와 나를 번갈아 보며 혀를 차고 지나간다. 아이는 옆에 흐르는 강을 보느라 잠깐 앞을 보지 못했나 보다. 부딪힌 나는 아무런 말도 하지 않았는데 이제 겨우 뒤돌아 아이를 보는데 지나가는 사람이 화를 낸다. 내게도 아이에게도 괜찮냐는 말 한마디 없이. 덕분에 나는 말문이 막혔고 아이는 상처를 살피기도 전에 겁먹은 표정을 짓는다. 우선은 일어나야 될 텐데 헬멧도 쓰고 관절마다 보호구를 낀 덕에 다치진 않았다. 손이라도 잡아줄까? 몸을 기울이려는데 이번에 아이가 오던 방향에서 바퀴 하나가 더 다가온다. 바닥에 누워있는 자전거보다 큰 성인용 자전거. 아이의 아버지로 보이는 사람이 내리며 묻는다. 아이고, 죄송합니다. 괜찮으세요? 네, 괜찮습니다. 조금 다쳤어도 같은 대답을 했겠지만 속도가 빠르지 않았는지 다행히 크게 다치진 않았다. 심한 상처가 아니라면 집에 가서 연고를 바르면 될 테니까. 바지에 남은 타이어 자국도 세탁하면 아마 지워질 거다. 앞을 잘 봐야지. 괜찮아? 대답을 듣고 이번에는 아이의 양쪽 겨드랑이에 손을 끼우고 일으켜 세운다. 여전히 어쩔 줄 모르는 표정이다. 많이 놀랐겠지. 내가 놀란 것에 몇 배는 더 당황했을 텐데. 정작 모르는 어른에게 꾸지람까지 들었으니. 죄송합니다. 뭐라도 말을 하려 했지만 대답은 하지 못하고 그저 웃어주었다. 경직된 모습으로 아이는 다시 자전거에 올라탔다. 이번엔 앞서가는 아버지의 뒤를 따라간다. 커다란 자전거 뒤에 바퀴가 2개 더 달린 작은 자전거. 아비 새를 따르는 아기 새를 닮았다. 비행 연습을 하는 걸까? 헤엄 연습을 하는 걸까? 숲을 사이에 가려 시야에서 사라질 때까지 가만히 서서 바라본다. 2마리 새를 떠나보내곤 잠시 바위에 앉아 흐르는 강을 본다. 아이가 보던, 앞을 보지 못하고 한눈 팔던 강. 얕은 물살이 자갈을 훑고 지나가는 소리와 바람이 수풀에 비비적대는 소리가 좋다. 조심해야지. 앞을 잘 봐야지. 그런 이야기는 얼마든지 들으며 잘할 테니까. 그리고 덜 여문 아이는 그렇게 잘한다. 전보다 조금 더 조심하고 한눈 팔지 않으며 살아갈 거다. 그러니 나만이라도 나무라지 않고 싶었나 보다. 아무 말도 하지 못하고 웃으며 보내주었지만 머리를 쓰다듬어주고 싶었는지도 모른다. 무엇을 보았는지 물어볼 걸 그랬다. 동네에 장미라면 빼놓을 수 없는 곳이 있다. 집 근처 4층 빌라의 담벼락은 여름날 장미를 장식하기 위해 만들어진 것만 같다. 그곳의 장미는 온 6월 한낮에 폭죽이 된다. 옆을 지나는 것만으로 취해 걸을 수 있다. 작년엔 그곳의 장미로 쓴 글에 장미의 절정이라는 이름을 지었다. 입추가 지난 요즘은 여름의 바짓자락을 잡고 있는 듯하다. 그런데 그곳에서 철이 지난 줄로 알았던 장미를 만났다. 길었던 장마가 피워낸 장미일까? 비는 그쳤지만 나무의 물기가 다 가시지 않았다. 매일같이 지나치는 길인데 걸어 운동을 다녀올 때도, 지하철역으로 가거나 집으로 돌아올 때도. 비가 내리고 축축해 밖을 잘 나서지 않았던 탓에 이제 알게 된 걸까? 가지가 앙상하게 말랐던 것 같았는데 이제 다음 개화를 기다리려나 했는데
갈빛으로 쪼그라든 가지 위에 도단한 가지가 생생하다. 꼭대기에 선열 같은 장미가 두 송이. 이런 이질감을 느껴본 게 처음은 아니다. 가을에도 겨울에도 만난 적이 있다. 그리고 만날 때마다 사진을 찍어두었다. 10월에도 12월에도 색이 없는 길에서 붉은 장미를 만나기도 했다. 똑같이 해가 뜨고 지고 여름이 가고 바람이 살을 내는데 어떻게 견디는 걸까? 오래 지지 않는 장미일까? 뒤늦게 피어낸 장미일까? 한 뿌리를 공유하는 여러 가지, 그중 하나에 핀 꽃송이가 독립된 존재로 느껴진다. 철없는 장미 앞에서 떠오르는 웃음들이 있다. 어릴 적 학교에서 하던 오래 달리기, 운동장 8바퀴를 달리는 체력평가의 한 종목. 나는 특출난 편도 아니었고 뒤처지는 쪽도 아니었다. 나름의 경쟁심도 있었고 쉬지 않고 달렸으며 몇 번의 오래 달리기를 거듭하며 숨을 잘 들이마시고 내뱉는 법을 터득하기도 했다. 같은 운동장을 몇 바퀴나 뛰어야 하는 오래 달리기에서는 심심치 않게 벌어지는 풍경이 있다. 선두로 달리는 사람이 뒤쪽에서 달리는 사람을 추월하기도 한다. 맨 앞에 주자가 처음으로 맨 뒤에 주자를 지나칠 때 둘 사이의 거리는 한 바퀴가 벌어진다. 경우에 따라선 몇 바퀴씩 벌어지기도 한다. 그곳에 그 웃음들이 있다. 그날은 체력장을 한다는 말을 들었고 달려야 한다기에 체육복을 입고 달렸다. 몇 번의 달리기에서 그래왔듯 나는 선두에서 달리고 있지 않았다. 앞을 바라보며 다른 박질 칠 뿐이었다. 겨우 중간쯤에서. 그런데도 맨 뒤에서 달리는 그들을 지나쳤다. 한 번, 두 번, 어쩌면 3번. 숨을 헐떡이며 달리는 와중에도 그들을 의식하고 있었는지도 모른다. 3명의 친구가 나란히 이야기를 나누며 뛰고 있었다. 강 어귀에 밥 마실이라도 나온 사람들처럼 찬찬히 달리며 서로를 보고 웃는다. 무슨 이야기가 즐거운지 저들은 좋단다. 때를 모르고 핀 장미를 보면 흙먼지가 있는 운동장과 멀게 느껴지던 웃음이 기억난다. 때를 모르는 사람이 좋다. 이 말은 자신만의 때를 아는 사람이 좋다는 말이기도 하다. 어려서 벌써, 혹은 그런 거 할 때는 지났지, 이 나이가 되어서, 혹은 그 나이가 되도록. 나이뿐만이 아니다. 생의 사소한 몇 가지 사건을 마치 식물이 꽃을 피우는 것쯤으로 당연하게 생각하며 잣대를 들이미는 이들이 많다. 이제는 그들과 조금 떨어져 달리고 싶다. 여름에 물이 지어 피는 장미의 사이에도 겨울이 지나도록 지지 않는 꽃이 있다. 누군가 8바퀴를 다 돌고 바닥에 널브러져 있는 동안 벙글벙글 웃으며 6바퀴째를 돌고 있는 사람도 있다. 혹 내가 만나지 못한 철없는 장미 중에선 아주 느리게 봄을 건너는 것도 있을까? 새로 맺힌 꽃망울 옆에 지지 않는 장미를 상상한다. 당신을 생각하다가 길에 멈춰선 적이 있다. 좋아한다. 그리고 아낀다. 그때 알았다. 언젠가부터 두 단어를 구분지어 말하고 있었다는 걸. 뚜렷한 기준을 정해두지 않고도 명확하게 달리 대하며 지냈다. 좋아하는 게 많은 사람은 아끼는 것도 많다. 아끼는 옷, 아끼는 신발, 아끼는 풍경. 좋아하는 것 중엔 언제나 아끼는 것이 있었다. 아낀다는 건 그런 거다. 좋아하는 것 중 조금 더 좋아하는 것.
아끼는 것은 대상을 구체적으로 그려내고 손가락으로 세며 떠올릴 수 있다. 줄무늬 셔츠 2벌, 기분 좋아지고 싶은 날에 꺼내 입는 겨울 코트, 담에 늘어지는 여름꽃, 2호선 지하철에서 바라본 한강 위의 풍경, 그리고 정성스레 포장된 초콜릿을 하나씩 벗겨 먹듯 울고 싶은 날이면 찾아 듣던 노래들도 오래 보고 만지고 맛보고 싶다. 매일 입지도 않고 찾고 싶지도 않다. 멋대로 덩굴을 늘어뜨리고 꽃을 꺾거나 손으로 움켜쥐고 싶지도 않다. 아끼는 것 중에는 한 번 떠나면 다시 돌아오지 못할 것들이 더 많다. 빠져 죽고 싶을 만큼 바다를 찾고 싶은 날이 있지만 불해와 아가미가 생겨 물속에서 살길 바라진 않는다. 마음에 가까운 것일수록 한 발짝 멀어질 줄도 알아야 한다. 코를 박고 냄새를 들이마시고 살갗이 닳도록 문지르고 싶지만 동시에 그러고 싶지 않다. 아끼는 게 오래 남을 수 있도록, 오래 아끼는 것으로 남길 수 있도록. 하나와 하나를 위하는 일이며 또한 둘을 위하는 일이다. 함부로 쓰지 않고 소중하게 여겨 보살피거나 위하는 마음을 갖는다. 좋아한다. 그리고 아낀다. 두 단어 모두 사랑의 유의어에 포함되어 있지만 어쩐지 사랑에는 아낀다라는 말이 조금 더 가깝다. 아끼는 것들을 모아두고 싶다. 고르고 고른 좋은 것들만 적어둘 얇고 작은 수첩을 하나 사야지. 그리고 어느 날에는 오늘 옷차림이 어떠냐고 묻고는 외투 안주머니에 손바닥만한 수첩을 자꾸만 몰래 펼쳐봐야지. 해질녘 돌담길을 걸으며 이 꽃이 여기 있었네 말해봐야지. 춥고 높은 어느 산에서 따왔다는 찻잎을 함께 우려 마시며 당신에게 물어야지. 아끼는 사람이 있느냐고. 그날은 이른 여름을 찾는 날이었어. 손에 카메라를 들었고 마음 급히 핀 5월의 장미를 몇 송이 담았어. 담벼락을 타고 넘어 길에 꽃냄새를 뿌리는 남의 장미들을 찍었어. 그러다 담이 줄지은 어느 골목에서 유리창을 만났어. 붉은 벽돌이 쌓여 있어야 할 자리에 초록이 겹겹이 빛나는 곳이었어. 미로의 출구를 찾은 사람처럼 그곳으로 끌려 들어갔어. 문을 열고 세 걸음 문턱을 넘자마자 그 자리에 섰어. 언젠가 이곳의 이야기를 해줘야겠다고 다짐한 순간이었어. 앞에는 주변과 다를 바 없는 2층 주택이 보였어. 그런데 담벼락 대신 선 유리벽 너머 마당이 있어야 할 자리엔 꽃과 나무가 그득했어. 책에서 읽던 비밀의 화원을 여기서 찾은 거야. 곱게 바른 머리색에 나이 지긋하신 여인이 정원사로 있는 곳이었어. 내가 알던 꽃집들과는 많이 다르더라. 뿌리 잘린 식물은 팔지 않는 흙에 덮인 식물들이 사는 그런 곳이었어. 노지에 심긴 식물들과 손바닥만한 화분부터 허리 높이까지 오는 화분까지 온갖 야생화와 이름조차 모르는 식물들. 살아있는 모든 이파리가 생기를 머금고 있었어. 걷는 발치에도 식물이 채는 그곳에서 정성이 닿지 않는 식물은 없었어. 내가 들어선 순간에도 정원사는 어떤 식물의 흙을 갈아주고 있었고 나는 화분에 모래가 가득 찰 때까지 가만히 지켜봤어. 이후로 근처를 지나갈 일이 있으면 꼭 그 앞을 지나갔어.
그리고 우리 집 창가엔 하얀 겹꽃이 피는 화분과 언젠가 키웠던 것과 같은 야자식물의 자리가 생겼어. 있잖아. 이건 비밀인데로 시작되는 이야기들의 공통점을 알아? 그건 사실 대단한 비밀이 아닐 확률이 크다는 거야. 적어도 몇 번은 누군가의 입과 귀로 흐른 말들일지도 모르지. 생애 처음 만나는 정원이라며 호들갑을 떠는 이곳도 실은 화초를 좋아하는 이들 사이에선 꽤 알려진 곳일지도 모르고 말이야. 숨기는 게 있다는 걸 알면서도 그걸 낱낱이 듣고 싶지 않은 기분을 알아? 그럼 사실 비밀이랄 것도 없지만 특별히 너에게만 말하는 거라며 귓속말을 하고 싶은 기분은? 내가 영영 모르는 어떤 사실이 있어도 좋아. 그러니 너는 내게 말할 수 있는 비밀을 이야기해줘. 설령 그게 누구나 알 법한 것이어도 괜찮아. 내게는 비밀이라고 말해줘. 그렇게 포장해줘. 실망하지 않을 테니까. 우리 같이 생일 선물 받는 아이의 표정을 하고서 포장지를 뜯자. 길가의 허름한 꽃집을 우리만을 위해 준비된 정원이라고 말해도 좋겠어. 너에겐 별 비밀도 아닌 이야기를 꺼내다가 소곤거리고 싶어. 이거 비밀인데 아침에 찾아 듣는 것만으로 하루가 거뜬해지는 노래를 알아. 이건 비밀인데 우리 집 앞엔 아무도 모르는 근사한 정원이 있어. 그렇게 우리가 할 수 있는 이야기들을 하다가 비밀 아닌 비밀들을 늘어놓다가 그 다음엔 은근슬쩍 아무도 모르는 이야기를 해버릴까. 언젠간 대단한 이야기가 아니게 될지도 모르는 둘만의 이야기를 하자. 비밀 아닌 척 비밀을 말하자. 같이 가자. 같이 듣자. 아무도 보고 듣지 못할 것들을 하자.